Hello， 大家好，我是伟他。如果你喜欢我的 video， 请先帮我订阅，然后还有按 like 哦，赶快！Where are we now? Hold up. We're at Niagara Glen Nature Center. 今天这是我们第一次来这边 hiking， 没想到假日的人潮居然这么多，停车位可以说是一位难求。$1.25 every 60 minutes. So we'll do 3 hours. So $3.75, 3 hours. That's $2.30. That's more than enough. Wow， 哇，可以看到这边有人在野餐和 barbecue 哎。Here, what's this? I don't know. Let's ask. Hiking trail 啊？哦，係啊，就嚟喎。行到河邊喎。啊。啊，我没有带防晒。Sunscreen。It's my car. 那进行步道呢？因为疫情的关系，所以采用弯位的方式通过。也就是说呢，他们会先放行一边的乘客，等这边的乘客全数通过后呢，再放行另一边上来的乘客。这也是为了保持社交的安全距离。Okay, you guys can head on down. You're welcome. Enjoy your hike. Thanks for waiting. Oh yeah, Atlanta, yeah. That's the year at first we came back and I missed it. Cause I only did like 33%. Cause I went in half year, right? 天啊，这个楼梯可以看到穿透了，有点可怕。Hey. Hi, how are you? Good, good. Nope. So, follow those. Yeah, for sure. 哇，小心哦。没事。这个就是尼加拉的陡崖，这里超级适合拍照的，而且是只有尼加拉这边才可以看得到这样的奇景哦。现在越来越多人走这条路了，快看前面！哦。He can do planks and push-ups and all that stuff. Now it's almost jackpot. 哇，这条路很颠簸哎，走的时候非常小心。小心一点那里。还有，我就边看路，不然会跌倒。Right from the car. Yeah, we'll come back there. 看到这个就代表说，如果往这边走的话， Let's go try. 会有鱼。 And look at the fishing area first, right? Yeah, you gotta spot it. You gotta spot it first. And I think this way is a little bit warmer too. I mean, sorry, not warmer. It's more cool. I don't want to go warmer. Yeah, it's cool. 啊，呢度搬個 cooler 啊！你真係。買呢度而家冇曬咧，好多嘅人我知啊，如果呢度搬 cooler 搬嘢過嚟。这边又有一个鱼的标记，然后我们就是循着这个 trail 啊，看到这个鱼的标记走，可能等一下就可以找到鱼了。
哇，很多龙的。Hold on to trails. Oh, hey, I can. We're getting down to the what do you call it? The canal, I think it's called. Niagara Canal, maybe. Maybe it's too big to be called canal. 这里又有一个雨的符号，然后现在这边就是森林地区，就是我们刚刚很热很热，可是来到这个地方以后就很凉了。好冷啊！森林。听到水声，看到水了。就像我们到这边后发现很多这种很短的树木啊，我们其实就在想说，是不是有可能是 beaver， 就是那个水獭把它咬断了，然后拿去堵住水。感觉就很像是他们的那个齿痕，然后它这边就很多那种短短的树木就被咬过了。哇！那边就开始有人钓鱼了。啊！他发现这一袋里面是鱼，但不知道被谁丢弃了。亲近大自然。哇！因为我们已经走了一段时间了，所以我们现在呢决定，我们现在要吃点东西，补充一下我们下半段的路。筷子喎，用筷子。你冇攞牙籤啊你？攞筷子嚟喎。我们拿筷子。篤佢咪得咯。因來玩有冇輕聲？所以我們準備的櫻桃，還有一些水果。哎。哦，哇，哪边？ Yeah, it's called Boulder. 在下半段的路程当中，我们看到不少人从事 bouldering 的活动，翻译成中文就是抱石。哇，这感觉还挺难的呢。美国现在就是跟我们隔着这一条，然后对面就是美国了。我们现在绕了一圈，终于看到楼梯了。我们已经结束了这趟旅程。
今天总体来说呢，我们大概花了1个半小时走完这个步道，它不会很难走，反而很适合全家大小一起来走走运动，而且中途还可以享受尼加拉的美景，还有亲近大自然，还可以偷窥美国人现在在干什么哦。这个地方还蛮推的。那如果你喜欢我的影片，别忘记帮我订阅还有按 like 哦。那我会不定时更新多伦多资讯给大家。那今天就这样子啦，下次见，拜拜。